าง โรกาจะวินาศ ป้อออกแม่ออก ปี้ป้าน้าอา ศรัทธานักศีลนักบุญตังหลาย เฮาเอาธรรมะมาใส่ใจ๋นักๆ แล้วมันจะดีขึ้น คือเป๋นคนโสวัจจสตา หมายความว่าเป๋นคนว่าง่ายสอนง่าย เปิ้นขอความร่วมมืออันใดก็ความร่วมมือโตยเปิ้น เป๋นผู้ประกอบคุณธรรม เรียกว่าโสวัจจสตา ความเป๋นคนว่าง่ายสอนง่าย ทั้งพระภิกษุและสามเณร ทั้งคฤหัสถ์ ป้อออกแม่ออกตี้เป๋นแฟนรายก๋าน เป๋นตี้น่ายินดี เพราะเฮาคนได้คนมีศีลมีธรรมอยู่กับเฮา บ่ฮู้จักกั๋น บ่หันหน้าผากแดนต๋ากั๋น แต่มีความเจื้อความศรัทธา เรียกว่าปฏิบัติอย่างยิ่งเลย ยังบ่ปอป้อออกแม่ออก ยืนตรงฮ้องเพลงสรรเสริญพระบารมี ของพระบาทสมเด็จพระเจ้าอยู่หัว และคนทั่วประเทศ ตี้ว่าง่ายสอนง่าย โสวัจจสตา ปากั๋นทำหื้อพระเจ้าแผ่นดิน ถ้าเป๋นอย่างอี้หมดทั้งประเทศ ธรรมาโลกาจะเจริญรุ่งเรือง โลกาจะบ่วินาศ เพราะอู้กั๋นแล้วบ่ได้ปฏิบัติต๋ามนั้น ธรรมะจึงบ่มา โลกาจะวินาศ ฟังไปเต๊อะ ป้อออกแม่ออกธรรมะ คนตี้ทำอะหยังบ่สำเร็จ จะก๊าจะขาย จะทำไฮ่ทำสวน จะศึกษาเล่าเรียน จะเป๋นหัวหน้าคนบ่สำเร็จ เกิดมีอุปสรรคน้อยเดียว ก็ละไปเหียแล้ว เพราะเหตุว่ามีสิ่งรบกวน ตี้เฮาฮ้องกั๋นว่ามีนิวรณ์ห้า เป๋นธรรมเครื่องกั้นจิต บ่หื้อบรรลุความดี ได้เสนอไปแล้วสามข้อ นึ่ง คนตี้มีกามฉันท์ นั้นก็คือทำกามฉันทะ พอใจ๋ในอารมณ์ตี้ชอบใจ๋ มีรูปเป๋นต้นเรียกว่ากามฉันท์ เป๋นนักเรียนเฮียนบ่จบ พอใจ๋ในคบเปื้อนคบฝูง ไปแอ่วไปแหวง เถิงเวลาไปโฮงเฮียนบ่ไป พอใจ๋ในก๋านติดยาเสพติดต่างๆ พอใจ๋ในก๋านกิ๋นเหล้าเมายา พอใจ๋ในก๋านแสวงหาเพศตรงกั๋นข้าม เฮียนปอจะจบยังปี๋เดียว ปอปี๋ 3 แล้วยังปี๋ 4 แถมปี๋เดียว บ่จบสักกำ เมาเอากั๋นเหีย ป้อจายเมาแม่ญิง แม่ญิงเมาป้อจาย เรียกว่ากามฉันทะ มีรูปเป๋นต้น เสียง กลิ่น รส โผฏฐัพพะ ธรรมารมณ์ ตวยมาแถม สอง คิดจะปองร้ายคนอื่นตลอดเวลา ตั้ง 20-30 ปี๋แล้วก็ยังจะปองร้ายจองล้างจองผลาญกั๋นอยู่ ก็บ่สามารถทำหื้อหยังสำเร็จได้ ก๊าขายแข่งกั๋น จะเอาดีอยู่คนเดียว เลยไปปองร้ายคนอื่น ทำร้ายคนอื่น ไปติดคอกติดตาราง กว่าจะฟื้นตั๋วขึ้นมาเป๋นเรื่องตี้ยาก ปองร้ายผู้อื่น จิตตี้หดหู่ ใค่เยียะก็เยียะ ใค่ทำก็ทำ บ่ใค่เยียะก็บ่เยียะ บ่ใค่ทำก็บ่ทำ อันนี้ว่าถีนมิทธะ มิทธะเข้าครอบงำ ถอถุง สระอี นอหนู มอม้า สระอิ ตอเต่า ถีน ทอธง ถีนมิทธะเข้าครอบงำ ข้อสามข้อนี้ได้อธิบายไปแล้ว หื้อปี้น้องตังหลายได้ฟังแล้ว อย่าไปหื้อธรรมตึงหมดนี่ครอบงำจิตใจ๋ แล้วข้อตี้สี่ว่า จิตฟุ้งซ่าน จิตรำคาญ จิตแตก จิตฟุ้ง จิตบ่อยู่กับเนื้อกับตั๋ว เรียกอุทธัจจะ กุกกุจจะ อ สระอุ อุทธัจจะ ทอธง สระอุ จอจาน กอ สระอุ กอไก่ สระอุ กุกกุจจะ กอไก่ สระอุ และจอจานสองตั๋ว อุทธัจจะ กุกกุจจะ แปลว่าความลังเลไม่ตกลงได้ ทำอะหยังจดจดจ่อจ่อ ก่ำลังทำอยู่หั้น ก่ำลังจะงอกเงยมาหั้น ละไปเหีย ไปเปียอันอื่นเนี่ย อยู่กับลูกกับเมียดีๆ ก๋ำลังจะดีขึ้นมา คนอื่นมาจอบเอาไปเหีย ไปเล่นเมียเปิ้นเหีย ไปเล่นผัวเปิ้นเหีย ครอบครัวก็เลยแตกระแหงแบนแบ้ อันนี้เรียกว่าอุทธัจจะกุกกุจจะ หมายความว่าทำอันใดบ่สำเร็จ ปอจะสำเร็จแล้วไปเปียอันอื่นแถม ก้าของอยู่หั้นดีๆ ย้างไปเป๋นจาวไฮ่จาวสวน เป๋นจาวไฮ่จาวสวน นานได้ใจ๊เงิน ปี๋ไหนออกเตื้อง ไปเป๋นป้อก๊านายขาย ยุบยับลงหมด อันนี้เปิ้นฮ้องว่า จิตฟุ้งซ่าน จิตรำคาญ จิตแตก จิตฟุ้ง จิตไปอยู่กับเนื้อกับตั๋ว พยายามหาวิธีโดยธรรมะ มีความอดทนอดกลั้น พระสงฆ์พระเจ้ามีความฮู้ อยู่ได้บ่เมิน สึกหาลาเพศไปเหีย จะได้ หน้าตี้จะจ้วยกั๋นสืบต่ออายุพระพุทธศาสนา เพราะจิตฟุ้งซ่าน จิตไปอยู่กับเนื้อกับตั๋ว จิตแตก ใจ๋แตก เฮียนปอจะจบแล้ว ไปโดนใส่อย่างอื่น แตกฟุ้งไปอะ ฟุ้งซ่านและรำคาญ ใจ๋แตก ใจ๋ปึ้ง ทำอันใดบ่สำเร็จสักกำ เมา มัวเมาไป ใจ๋แตก ใจ๋ฟุ้ง อันนี้มีธรรมะเป๋นข้อห้าม หื้อมีความอดทนอดกลั้นเอาไว้ ทำอันใดบ่สำเร็จ ตุ๊เจ้าบางต๋นออกอากาศ ศรัทธาก๋ำลังจะม่วนใจ๋ ย้างไปเหีย เพราะเหตุว่าบ่ได้สตางค์ บ่มีใผจ้าง ออกฟรี สู้ไปเตศน์ตี้อื่นบ่ได้ ได้สตางค์ตวย จิตฟุ้งซ่าน บ่นึกว่าจะมีเมตต๋าธรรมออกเผยแผ่ศีลธรรมกรรมฐานหื้อจาวบ้านจาวจอง บ่ได้กึ๊ดไปอย่างอั้น อันใดบ่ได้เงินได้ทองบ่เอา อันใดได้เงินได้ทองเอา เปิ้นนิมนต์ไปประชุมเปื้อปรึกษาหารือกิจก๋านคณะสงฆ์ ใจ๊ตั๋วแทนไปเหีย ตั๋วบ่ไป เพราะบ่ได้เงิน จิตใจ๋ฟุ้งซ่านและรำคาญ ไปตี้ได้เงินปู้น อันตี้ฟรีๆ นั้นบ่ไป บ่ว่าจาวบ้าน บ่ว่าจาวเมือง ไปประชุมบ่สำเร็จสักเตื้อ เพราะจิตคนฟุ้งซ่าน กิ๋นเหล้าแล้วไปประชุม บ่ฮู้เรื่อง บ่ฮู้ราว บ่จ๋ำสักอย่าง เปิ้นบอกว่าข้อนี้เป๋นจะใดพ่อง เปิ้นไปประชาพิจารณ์ ประชาพิจารณ์ หื้อจาวบ้านจาวจองร่วมกั๋นพิจารณ์เอา พิจารณา ขัดแย้งลูกเดียว เปิ้นจะเอาหยังมาหื้อ ขัดแย้งลูกเดียว แล้วผลตี้ประโยชน์ตี้ได้ก็บ่มีแล้ว บ่ได้สักอย่าง เพราะคนมันจิตแตกจิตฟุ้ง ใจ๋แตกใจ๋ฟุ้ง หันคนใดเป๋นคนบ่มีศีลบ่มีธรรมไปเหียหมด ข้อนี้สำคัญนักแก่เน่อ ฝากฝังปี้น้องห้องหิ่งตังหลาย ตี้สนใจ๋ในธรรม มีวิธีตี้จะกั้นมันได้นั้นก็คือ พิจารณาหื้อมีเหตุมีผลเหียก่อน บ่หื้อจิตแตกจิตฟุ้ง ผัวเมียบางคู่อยู่กับกั๋นปอจะเจริญรุ่งเรือง จิตแตกใจ๋แตก เลยบ่สำเร็จสักกำ เป๋นนักเรียนเฮียนหนังสือ ป้อแม่ส่งเสียมาเงินขึ้นเสี้ยงขึ้นจ๊าดนักแล้ว ปอเข้ามัชฌิมะแล้ว เข้าส่วนก๋างแล้ว จะจบอย่างนั้นแล้ว ใจ๋ลังเล ใจ๋แตก ใจ๋ฟุ้ง อุทธัจจะกุกกุจจะ ใจ๋แตก ใจ๋ฟุ้งไปเหีย บ่ตั้งอกตั้งใจ๋ดี ใจ๋บ่เข้าหาธรรมะ เข้าไปหาตี้อื่น ก็เลยทำหื้องานบ่สำเร็จ อันนี้เป๋นคุณธรรม ตี้อยู่ในหลักของพระพุทธศาสนา พอใจ๋รักใคร่ในอารมณ์ตี้ชอบใจ๋ เรียกว่ากามฉันท์ ปองร้ายผู้อื่นเรียกว่าพยาบาท จิตหด จิตหู่เคิบครึ้ม เรียกถีนมิทธะ จิตฟุ้งซ่านและรำคาญ เรียกอุทธัจจะกุกกุจจะ วันนี้จะหื้อมันจบเสีย วันเนี้ย ข้อตี้ห้าเรียกว่าลังเล ไม่ตกลงได้ เรียกวิจิกิจฉา อันนี้เป๋นข้อตี้ห้า สงสัยยังลังเลอยู่ กึ๊ดนักไปอยู่ บ่สำเร็จง่ายๆ ในทางพระพุทธศาสนา ก็มีตั๋วอย่างหื้อหันแล้ว พระโมคคัลลานะกับสารีบุตร จวนบริวารไปบวชกับพระพุทธเจ้า บริวารได้สำเร็จเป๋นพระอรหันต์หมด พระสารีบุตรกับโมคคัลลานะนั้นยังบ่สำเร็จเป๋นพระอรหันต์เตื้อ เพราะลังเลไม่ตกลงง่ายๆ เพราะตั๋วเองมีสติปัญญานัก โมคคัลลานะนี่ได้ 7 วัน ได้ 8 วัน เถิงสำเร็จเป๋นพระอรหันต์ พระสารีบุตรมีปัญญานัก ลังเลว่าเป๋นกำสอนตี้แต๊กาบ่แต๊กา ได้ 15 วันเถิงสำเร็จเป๋นพระอรหันต์ ไปสำเร็จเพราะว่าอาทิตตปริยา อัคคิเวสนโคต พราหมณ์จื้อว่าอาทิตตอัคคิเวสนโคต เข้าไปหาพระพุทธเจ้าตี้เขาคิชฌกูฏ อันมีตี้ใก้ๆ เมือง อันมีตี้จิ่มใก้เมืองราชคฤห์ อยู่บนดอยเขาคิชฌกูฏ ถ้ำนี้เป๋นถ้ำตี้พระพุทธเจ้าประทับอยู่ พราหมณ์คนนี้เข้าไปหาพระพุทธเจ้าว่า พระพุทธเจ้าตรัสรู้เป๋นพระอรหันต์ มันบ่เจื้อ ป้อแม่มีบุญคุณก็บ่เจื้อ ดินน้ำไฟลมมีคุณ ตั๋วเองก็บ่เจื้อ อาทิตตอัคคิเวสนโคต ไปหาพระพุทธเจ้า พระพุทธเจ้าก็ว่า โอ้ พราหมณ์เหย อันว่าบ่เจื้อนะเป๋นไปบ่ได้ มันต้องเจื้ออย่างใดอย่างนึ่งคนเฮา มันว่ามันบ่เจื้อสักหมด บ่เจื้อสักอย่าง พระพุทธเจ้าก็บอกว่าต้องเจื้อ เจื้ออย่างใดอย่างนึ่ง เจื้อ เอาเข้าเข้า พราหมณ์คนนั้นบอกว่า เจื้ออะหยังอ้อ ก็เจื้อในความบ่เจื้อของท่านนะกะ เจื้อแต๊เจื้อว่า บ่เจื้อ บ่เจื้อ อันเนี้ยคือความเจื้อในความบ่เจื้อเนี่ย พราหมณ์คนนั้นจึงได้สำเร็จ พร้อมกั๋นนั้น พระสารีบุตรก็ได้เป๋นพระอรหันต์เวลานั้น เพราะว่ามีปัญญานักล้ำไป ลังเล ไม่ตกลงได้ เรียกว่าวิจิกิจฉา ทีฆนัคขะอัคคิเวสนโคต ตี้ถ้ำสุกรขาตา เขาคิชฌกูฏ เมืองราชคหนคร คนทำอะหยังมัวลังเลอยู่ บ่สำเร็จผล แม่นกาบ่แม่นกา บ่สำเร็จผล ต้องไปหื้อเถิงจุดหมายปลายตาง อย่างตี้ตุ๊ลุงนำมาเสนอว่ากบสองตั๋ว อยู่คนละจังหวัด ตั๋วนี้ก็ใค่หันปู๊น ตั๋วปู๊นก็ใค่หันนี้ ตี้ยกตั๋วอย่างว่ากบโตเกียวกับกบโอซาก้า กบสองตั๋วนั้นขึ้นอยู่บนดอย ปะปะกั๋นบนดอย ต่างก็อธิบายหื้อกั๋น ว่าโตเกียวนั้นบ่มีหยัง โอซาก้าก็บ่มีหยัง ไปตึกบนดอย สงสัยละ ลังเล ไม่ตกลงได้ เรียกว่าวิจิกิจฉาเกิดขึ้นแล้ว เลยสองตั๋วปากั๋นลุกยืนขึ้น เอาตี๋นตะกั๋นไว้ กบโอซาก้าก็ว่าโตเกียวเหมือนโอซาก้า กบโตเกียวก็ว่าโอซาก้าเหมือนโตเกียว เลยบ่ไปสักกำ ปิ๊กบ้านใผบ้านมัน ในตี้สุดกบสองตั๋วบ่ได้หันเปิ้นเมืองเปิ้นสักกำ บ่สำเร็จสักกำ เพราะความลังเล เพราะอะหยัง เพราะต๋ากบนี้มันบ่ใจ้มีตังหน้าอย่างต๋าคน มันมีตังง่อนปู๊น เวลามันลุกยืนขึ้นนี่ มันหันเมืองตั๋วเก่า บ่หันเมืองเปิ้นสักกำ หันเมืองตั๋วเก่า ว่าโอซาก้าก็เหมือนโตเกียว โตเกียวก็เหมือนโอซาก้า คนกึ๊ดนัก โบราณเปิ้นว่า บ่าวกึ๊ดนักเป๋นบ่าวเฒ่า สาวกึ๊ดนักก็เป๋นสาวเฒ่า บ่ได้ผัวสักเตื้อ ผัวตุ๊กข์ผัวยาก ผัวได้ผัวขี้เหล้าขี้ยา ผัวได้ผัวนักเลง เล่นไพ่เล่นก๋านพนัน นี่มาตุ๊กอกตุ๊กใจ๋ เอามาเป๋นธรรมพันธุ์ มาถันเป๋นเจื๊อ ลูกเต้าก็อย่าติดเจื๊อป้อ อยู่ไปอย่างอั้นกุ้มเฒ่าจะต๋าย เลยเป๋นสาวเฒ่าไปเหีย ป้อจายก็จะเอาเมีย ก็กั๋วเมียขี้จ่มขี้แซ่น กิ๋นง่ายจ่ายโอย ผัวไปใจ๋ง่าย เอาได้บ่กี่เดือนกี่ปี๋ จะไปเป๋นจู๊เป๋นเจิงกับป้อจายอื่น แล้วก็กิ๋นง่ายจ่ายโอย เป๋นคนขี้คร้าน เนี่ย อะหยังบ่สำเร็จสักเตื้อ จะซักผ้าก็แจ้ผ้าไว้ 2-3 วัน จะล้างถ้วยก็เอาถ้วยแจ้ไว้ ผัวไปโดนแต่แม่ญิงอย่างอี้ ขี้คร้านเอามาทำพันธุ์ ลูกก็จะเกิดเป๋นอี้แต่เมาะ เลยบ่ได้เอา เลยเป๋นบ่าวเฒ่าไปเหีย ตุ๊เจ้ากึ๊ดนัก เอาไปเอามาก็เป๋นตุ๊ลุงอยู่วัดตะฮอดประเดี่ยว กึ๊ดนัก อันนี้คือความลังเล เนี่ย หยังบ่สำเร็จ จะเฮียนหนังสือก็บ่สำเร็จ จะก๊าขายลายล่องต้องบ้านเตียวเมืองก็บ่สำเร็จ เป๋นครูบาอาจ๋ารย์ก็บ่สำเร็จ สอนหนังสืออย่างนั้นอยู่ดีแต๊ เปิ้นจวนไปตี้อื่น ลาครูเหีย บ่สำเร็จอย่างสักอย่าง อันนี้ วันนี้ตุ๊ลุงได้นำเอานิวรณ์ห้ามาเสนอหื้อปี้น้องตังหลายได้หลายวันแล้ว วันนี้จบกั๋นเหียก่อน คนตี้ทำอะไรไม่สำเร็จเพราะขาดอะไร มีกี่อย่างอะไรบ้าง เปิ้นจะถามอย่างอี้ คนตี้ทำอะไรไม่สำเร็จ เพราะขาดอิทธิบาทสี่ อิทธิบาทสี่มีอะไรบ้าง เปิ้นจะถามว่าอย่างอี้ แล้วคนตี้ทำอะไรไม่สำเร็จ เพราะอะไรมาคุ้มครอง มาปกปักรักษา มาคุ้มครอง เพราะนิวรณ์ห้า เรียกว่าธรรมอันกั้นจิตไม่ให้บรรลุความดี เรียกนิวรณ์ห้าอย่าง หนึ่ง พอใจในอารมณ์ที่ชอบใจ มีรูปเป็นต้น เรียกกามฉันท์ สอง ปองร้ายผู้อื่น เรียกพยาบาท สาม จิตที่หดหู่เคลิบเคลิ้ม เรียกถีนมิทธะ สี่ ความจิตที่ฟุ้งซ่านและรำคาญ เรียกอุทธัจจะกุกกุจจะ ห้า ความลังเลไม่ตกลงได้ เรียกว่าวิจิกิจฉา อันนี้เป๋นธรรมตี้ทำมาอย่างบ่สำเร็จ จบเนี่ยวันนี้ ลุกเน่อ ปี้น้องลูกหลานตังหลาย ก็ว่าก็ฝนตก เมื่อคืนก็ฝนตก วันนี้นอนม่วน นอนเย็น เลยนิวรณ์ตังห้าเข้าครอบงำ เลยบ่ลุกเตื้อ แถมสักกำอยู่ แถมสักกำอยู่ ปอใจ๋ในก๋านนอน ปอใจ๋ในก๋านจะอยู่ในผ้าห่มอยู่ ลุกแต่เจ๊าๆ เน่อ เปิ้นว่า หลับเดิ็กลุกเจ๊า ได้กิ๋นผักยอดฝาย หลับเจ๊าลุกขวาย ผูกเมื่อยแส้หวายเมื่อเจ๊า หลับเดิ็กลุกเจ๊า ได้เป๋นเจ้างัวหลาหลาย หลับเดิ็กลุกขวาย บ่ได้หยังสักอย่าง ฮัลโหล ครับ ไหว้สาครับ ถามปัญหาครับ หิริและโอตตัปปะ มีจื้อเรียกกั๋นอย่างอื่นว่าจาใด ขอท่านผู้ฟังรายการช่วยตอบครับ ขอบคุณนะครับ หิริและโอตตัปปะ มีจื้ออีกอย่างนึ่งว่าจาใด หิริ ความละอายแก่ใจ๋ โอตตัปปะ แปลว่าความเกรงกลัว สองอย่างนี้ มีจื้อว่าอย่างใด ใผฮู้ตอบมา ฮัลโหล มันเป๋นอย่างอั้นนะ บ่าเดี่ยวนี้ดังทีละ เขาก็หามาขึ้นอะหยังนี่ ยู้ขึ้นสูงแถมหน้อย ตุ๊ลุงฮู้เริง อู้ได้ แต่เป๋นเคิ่งนี่บ่ฮู้เริง เออ เออ ดี๋ยวนี้ดังแล้ว เออ ดีแล้ว กิ๋นข้าวงายละ ยังบ่กิ๋นเตอ เออ โขมโถแถมกา เก๋งโถ ฮะ เออ สาบอยู่ลูก อยู่บ้านนี่สาบอยู่ อยู่วัดนี่โสภณารามนี่สาบมันโถ ไอ้ชิ้นแห้งก็ แล้วปัดจี่ก็เนาะ เออ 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 รอบแรกเนาะ เจ้า ฮะ เออ เออ บ้านสันนิปิง ไม่ใจ้ปะแกอะ อ๋อ ไม่ใจ้ เออ เสียงเหมือนปะแก อ๋อ น้องไม้ เออ เออ น้องคนป้อคนแม่เนาะ คนป้อคนแม่ เออ เออ เมื่อตะวานี่ 96 เขาเตศน์ธรรมยองเนี่ย หมู่เลิงว่า มันได้ฟังอะ เมื่อคืนน่ะ เออ เมื่อคืนลำไย เออ ลำไยออกดกก่อปี๋นี้ หนักอะ ฝน โอ้ น้ำท่วมมัน ฝนตกใส่มันเนาะ เออ มันก็แปงอะ โอ้ เออ แปงหรือปี๋แล้ว เออ วันนี้ก็ไปนำก้า เออ ขึ้นหน้าบ้าน ลำไยฝนตกอะ อ๋อ ซื้อของเปิ้น เออ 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 ยังแฟนน้อยเนาะ เออ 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 มันขยันไปเถอะเนอะ แล้ว โชคดี เออ เป๋นว่าบ้านสันหินปิง เออ จังหวัดละปูน ฮัลโหล เออ เออ เจริญพร อ๋อ แก้วนามันปะติ้วแหละ เจ้า ประกาศ จะพยายามประกาศตึงวัน เออ แหละ โอ้ นั่ง เออ นั่งสมาธิกั๋นดีแต๊เฮา ปี๋นี้คนเข้าวัดเข้าวากั๋นนักแต๊ เฮ้ย คนบ่มีศีลมีธรรมก็นักนะ เนาะ ไปจุอั้นจุนี่ ผมจะเอาน้ำผึ้งมาถวายอะ แล้วก็ขอก๋านก้ารถเนี่ย มาหา โอ้ หลีกเลี่ยงจ๋นได้นี่ เนาะ เออ เออ เจริญพรเนอะ แก้วนาเนอะ เจริญพร เจ้า ดีแล้ว ฟังธรรมก๋านเวลาเป๋นมงคลชีวิต ฮัลโหล เออ มาจากละปูนเนาะ เออ บ้านหยังก่อ ต้าจักร เออ อันเจ้าเก่าน่ะเนาะ เออ ฝนตกก่อ เออ โอ้ ม่วนแต๊ นอนม่วน เออ ฮะ โอ้ อันกะ เออ เป๋นหยัง โอ้ ดีละ เปิ้นไปตางนั้นถูกต้องละ อ๋อ เอามาเยี่ยมเนาะ คือกำลังใจ๋ ยินดีเนอะ เออ เออ ยินดีบุญฮักษาเนอะ กิ๋นม่วนตานหวาน ใผจะมาเยี่ยมก็ได้ มาถามปัญหาก็ได้ เฮาเป๋นปี้เป๋นน้องกั๋นหมดนะ เฮาจังคนแอ๊กข้าเว้ย มาเป๋นปี้เป๋นน้องกั๋น เข้าหากั๋นยาก ฮัลโหล ฮัลโหล โอ้ เสียงน้อยแต๊น้อยว่า ไหว้สา ได้ยินแล้ว น้องจื้อหยัง ฟ้า เออ อยู่บ้านหยัง บ้านละปูนปู๊น เออ กิ๋นข้าวแล้วยัง ยังบ่ได้กิ๋นเต๋อกะ เออ เจ้า เจ้า ป๋นห่วงนะ เป๋นห่วงตุ๊ปู่ละ ยินดีเน่อ บอกกับแม่เน่อ ว่าตุ๊ลุงนี่สบายแล้ว เออ เจ้า เออ เสียงน้ำนมยังมีติดอยู่ เออ ลูกศิษย์ของตุ๊ลุงนี่ตั้งแต่ละอ่อนปากน้ำนมจ๋นคนเฒ่าคนแก่ ฮัลโหล บ้านหยังก็บ่กล้าถามเว้ย เออ ได้ยินแล้ว เออ อั้นก่า ดอยป่าโข่ง เออ กิ๋นข้าวงายละ เออ เมาฟังตุ๊ลุงอยู่เนาะ เออ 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 เนี่ย ก๋าน อย่าไปเสียก๋าน เออ ฟังตวย บ่ใจ้เอามือฟังโน่นเนาะ เอาหูฟัง อย่าไปใส่เกลือนักไปเน่อ จะเค็ม ลืมคิงไป โอ้ ยินดีเน่อ เออ มาอู้ตวยบ่ได้เนาะ ดอยป่าโข่งเนาะ ยินดีเน่อ เออ เจริญพร เจริญพรเป็นอย่างยิ่งเลย ฮัลโหล เออ เออ คติ คติสองอย่างของเจ้าชายสิทธัตถะคืออะไรบ้าง เจริญพรเน่อ ใผฮู้ตอบมาเน่อ คติของเจ้าชายสิทธัตถะสองอย่างคืออะไรบ้าง ฮัลโหล เออ คนไก๋ตี้ไหนฮะ เออ ตี๋นดอยสุเทพ ฮะ เออ ฮู้ไหนเน่อเนาะ เออ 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 ติดบ่ตื่นไหน เออ ใค่เป๋นดีหื้อหมั่นไปก๊า ใค่กิ๋นข้าวกำฮ้า มาอยู่กับบ้านกับจอง มัน กบโอซาก้า อยู่ตี้หน้าห้องตุ๊ลุงอะ หน้ากุฏิอะ เออ อ๋อ บ่าเดี่ยวออกเหียละ ต๋อนนั้นนะ ฟ้าฮ้องคลึ่งคลึ่ง ฝนบ่ตก คนเฒ่ามาปะเข้าใส่ โอ้ย เป๋นอย่างอี้โน่นเนาะ เป๋นว่าเอากบก๋างจ้อง เลยถอดออกไปละ โอ้ เดี๋ยวนี้ตกบ่ยั้งแล้วฮะ เอาหน้าวัดหน้ากุฏิเมื่อไหร่ฮะกะ เจ้า เจ้า เออ เออ เจริญพรเน่อ ยินดีนักๆ บ้านตี๋นดอยสุเทพ ฮัลโหล ครับ ฮัลโหล เออ ฮะ ต๋ามง่วงอะ บ่ได้อะ คติของเจ้าชายสิทธัตถะ ก็ได้กา ถ้าครองฆราวาสจะได้เป๋นอะไร เออ จักรพรรดิ เออ จะได้เป๋นศาสดาเอกในโลก อย่างตึงวันเนี่ย เออ ประเทศต่างๆ เข้ามาปฏิบัติธรรมนักเลย อ๋อ แป๋งตี้ ปป ในภาค เออ เออ ปี้ดวงพรบ่ได้ยิน เออ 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 อ๋อ เพลงเก่าๆ หื้อฟังเนาะ เออ เยี่ยมยอดเลย วันติ๊ดวันศุกร์เนาะ เออ โอ้ ครับ เพลงทูลทองใจซ้ำๆ เออ มันม่วนนะ เฮาปรึกษาหารือกั๋นเป๋นปี้เป๋นน้องกั๋น โอ้ ตังเมืองแป้ ตังพะเยา ตังเจียงฮาย บ่ได้ยินเน่อ ฮัลโหล ฮัลโหล เออ เออ ตี้ไหนฮะ อ๋อ ฮะ อ๋อ วัดวังมูล โอ้ ได้ยินเสียงปู๊นเหรอ เออ โอ้ เจ้า เออ เออ มันน่ะ แล้วกำหยัง กำยอง เออ เออ เฮียนปากใผก็เหมือนเนาะ เฮียนปากใผก็เหมือน เออ เออ โอ้ เปิ้นเก่งนี่นะ เออ แถม 2 ปี๋ 2 ปี๋ได้ประโยคเก้าโลก ได้เป๋นเจ้าคุณละ โอ้ กำ เออ โอ้ มันตึงเนาะ ฮะ ฮะ เออ กั๋วตุ๊ลุงอย่าน้อยใจ๋ เป๋นหยัง มา เจ้า โอ้ วังมุ่นปู้นเนาะ กิ๋นข้าวงายแล้ว ยังบ่ได้กิ๋นเตอ โอ้ จะยังแล้วก็หา 7 โมงป๋ายแล้วเน่อ บ่มีใผโทรแล้วเนาะ ตุ๊ลุงจะปั๋นปอนแล้วเน่อ โอ้ เอาอกเอาใจ๋กั๋นเฮา ฮะ เออ ได้ยินแล้ว เจ้า เออ อ๋อ อันกา นึ่ง ก๋าน โอ้ โอ้ อันกา เออ ไม่บังอาจ เออ เออ หื้อคนอื่นตอบเนาะ โอ้ บ่กองข้อนึ่งก็บ่ตอบ บ่หื้อตอบแล้ว เอ้า ยกมือไหว้เน่อ ตุ๊ลุงจะปั๋นปอนแล้วเน่อ วันพูกไปตอบเนาะ ปัญญาเกิดขึ้นได้กี่ทาง มีอะไรบ้าง วันพูกไปตอบเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทนะสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญใจกุศล ร่วมทำบุญทอดผ้าป่าสามัคคีประจำปีพุทธศักราช 2569